কি। অনো বাসান, তুই কে? আমি অইলাম গো বুয়াই, টেকনিক মতই, চিনছো না নি? ও, তুই মতই নি? ওই। এই, কটাইরে দেখছস নি? কটাই? ইংলিশ মেম বিয়া কইরা বেটা সেটেল। কিতারে মতই? ইগু হাছা কইরে নি? হে? হে তো আমার বিয়া করার জামাই। হে ইংলিশ বেটি বিয়া করে কিলা? বইন গো, তুমি কটাই কটাই কইয়া মুখো একবারে গর্ব আইছে, বুঝছো নি? মুখ চিনা যার না। আর কটাইয়ে কিতা করে জানো নি? ইংলিশ বেটিরে বিয়া কইরা বেটা কি সুখে শান্তিতে আরামে আয়েশে সংসার করে। হায় রে কটাই, কটাইর মুখে দি চাওয়া যায় না। অনে ইংলিশ মাত ইংলিশে কটাইও দেখছি মাঝে মাঝে দুই একখান মাতে। হাছা নি? তে হুনো মতই, যুদি আমি কটাইরে আবার জেল খাটাই, তুমরা গাঁওর মাইনষে আমারে দুষতা পারতায় না। হুনো, সুতাই ভাই একটা কথা কই, কলের কাম বলে কটায়, বলের কাম কলে কটায়। আমি যে বুদ্ধি দেই, আমার বুদ্ধি হুনো। সুম আকাশ আর কামরূপ কামাখ্যা চিনো নি? আসাম রাজ্য। হিনো একটা টুনি মানকুনির একটা পাতা আছে, অউ পাতা দি দিব জানো নি কিতা তুমারে? বর্ষীবরণ। বর্ষীবরণ পরে দিব কুফাবরণ। দুইটা অইলা। 3 নম্বরটা জানো নি? নখ এক ধারে খালি কাইট্টা তুমি, এইটার মাঝে একটা তাবিজ বানাইয়া, কটাইলাল, কটাইলালের বাপের ক্ষমতা নাই, খালি লইব নাম কিতা জানো নি? সিতাই, শুনো সিতাই গো, তুমি বিনে কটাইর পরাণ বাঁচে না। অউ গান গাইব না, গাইলা মানে কইব মতই টেকনিক মতই ফেল। তাইলে তাবিজ করতে অইলে আসাম যাওয়া লাগবো। Correct idea. আপনে ইন্ডিয়া যাওয়াই লাগবো গো বুয়াইজি। দূর রে বা, আমার ইন্ডিয়াত যাইবার লাগি দিত না, আমার পাসপোর্টো ক্রস মারিয়া দিলাইছে। ও বুয়াই, তো ক্রস মারলো কিতার লাগি, কও চাই? ইন্ডিয়াত নানি? হ্যাঁ। বালা এক বেটারে পাইলিছলাম, আর গিয়া জালিয়াতিত ধরা খাইলিছি। তুমি জালিয়াতি করছো নি? জালিয়াতিত ধরা খাইছি, ক্রস মারি দিছে। ও বাবা রে। তে যাইরাম গিয়া আমি। যাও, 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 যাও। ও মাই গো মাই, ইন্ডিয়া টিন্ডিয়া খাই আইছো নি, বোম্বে কলকাতা। তুমি কম নায় গো মাই, অনে আইছো আমার কটাইলালরে খাইতায়। কটাইলালে তুমারে খাইয়া ছাড়বো, আমি কইলাম এটা মতই টেকনিকে, বুঝছো?